บัดนี้ก็พาหลานชายมาอยู่บริเวณภูด่านหลวงพี่น้อง มื้อนี้มาฮอดได้ อยู่หลังถ้ำ หลังถ้ำ แต่ยังบ่ได้ลงได้ จักหน่อยนี่พาเดี๋ยวเข้าถ้ำได้ พาเพิ่นหลานชายไปเบิ่งถ้ำ แต่ตอนนี้ยังทางอยู่เทิงถ้ำ แต่เบิ่ง อันนี้ฮากไม้ ฮากไม้หยังก็จะลืม ลุงลืมแล้ว ฮากไม้ไฮ ฮากไม้ไฮนี่เนาะ อันนี้ฮากไม้ไฮนี่ก็แปลกได้พี่น้อง ก็อยู่ในพะลานหินเด้นี่ อยู่ในพะลานหินเพิ่นกะบ่ได้เป็นหยังได้ โห บ่ได้ตุยได้นี่ อันนี้จะลาดฮาก อันนี้เครือหยังนี่เขากินได้นี่ เออ นี่ หัวมันแซ่บได้นี่ นี่ ขุดเอาหัวมากินแซ่บได้นี่ ลุงจะลางเคยกินนี่บ่ นี่ บ่ เครือหยังอันนี้ เป็นหัวได้ ติ เป็นมัน แม่นมันเผาอยู่บ่ บ่ มันเสี้ยนเขาว่านี่ ติ เออ นี่ละมันเสี้ยนอันนี้ มันมีหัวอยู่บ่ มี ใช้หัวมัน หัวมันยาว ติ เออ นี่ มันเสี้ยน มันเสี้ยนก็เอิ้นมันน่ะ บ้านเฮานี่ เดี๋ยวจะขวัดเบิ่ง เออ หัวมันคักได้ ไปหมกกินนี่ ถ้ามันคักกับเมื่อปลูก เออ นี่แหละนี่ มันได้นี่ฮะนี่ เขาว่ามันเสี้ยนหัวยาวนี่ บางคนก็อาจสิบ่ฮู้ อาจสิบ่เคยกินได้ แต่ผู้ข้า ป่าทองคำผสมนี่เคยกินได้มันนี่ บางคนก็สิฮู้ได้นี่ คือว่ามันเสี้ยน หัวมันยาวได้พี่น้อง ไปหมกความคักได้นี่ มื้อนี้มาภูด่านหลวงได้มาพ้อนี่ พ้อมันเกิดในพะลานหินเด้นี่ อันต้นไม้นี่ก็แปลกอยู่เด้ เกิดในพะลานหินก็บ่มีดินก็อยู่ได้เฉยเนาะ จรานเนาะ นี่ ครับ ได้ว่าธรรมชาติสร้างมาเนาะ อันไม้อันนี้ ครับ นี่ เจ้าอ่อนแต่ฮากมันนี่แหละ ฮากมันแล้ว โอ้โห อยู่ใน ผมสิเอาไปปลูกที่สะพานข้ามน้ำอยู่นี่ บ่ ผมรู้พี่น้องอยู่ในอัน อันนี้ก็เป็นถ้ำเด้อผม เป็นถ้ำลงไปเด้อ นู้นฮาก ผู้ฮากเพิ่นก็ได้ผม นี่ ฮากไม้ ฮากไม้นี่ สถานที่นี่คืออยู่ภูด่านหลวง บ้านนาตาล ตำบลนาตาลได้ วันนี้พาหลานชายมาเที่ยวภูด่านหลวงได้อผม นี่เป็นฮากไม้นี่นะ อยู่ในพะลานหิน พะลานหินก็คักละ อันนี้นี่บ่แม่นดินเด้นี่ แต่ว่าฮากไม้ไฮนี่เพิ่นอยู่แบบนี้นะ ธรรมชาติสร้างมาเนาะ แปลกอยู่เด้ โอ้ พะลานหินแท้ๆ แต่ว่าเพิ่นอยู่ได้ซื่ออยู่อย่างนั้นนี่ อันนี้เสบ่ว่าดอก อันนี้มันมีอยู่แล้วนี่ สลานนี่ หลาน นี่ อันนี้ก็มาอยู่นี่เลยนี่ กล้วยไม้บ่ กล้วยไม้เด้นี่ นี่ กล้วยไม้ก็มีเด้อ หลานนี่ นี่ กล้วยไม้ก็มีได้ นี่ อัศจรรย์นะพี่น้องเอ้ย เครือผัดตึงเยิ่งแย่ ฮากเพิ่นตึงเยิ่งอยู่เลยนี่ นี่ อยู่บริเวณภูด่านหลวง บ้านนาตาลนี่ ฮากตึงเยิ่งได้แล้ว ว่าพะลานหินทางใต้ก็นี่ แต่เพิ่นบ่ได้ตุยได้ มีไม้พันธุ์นี่นะ เกิดในพะลานหินนี่เฉยพี่น้องนี่ มื้อนี้พาสิงหยาสิงหยาม พาเดี๋ยวมาเที่ยวถ้ำมื้อนี้ แต่ยังบ่ได้เข้าถ้ำได้ อยู่เทิงๆ อยู่เทิงๆ ถ้ำได้ นี่ ตอนนี้ยังเอาภาพอันฮากไม้ต้นไม้อยู่ในพะลานหินมาให้เบิ่งมาชมเนี่ย อัศจรรย์เด้ อยู่ในพะลานหินเพิ่นก็บ่ตุย